안녕하세요. 코슬립 수면의원 원장 실용범입니다. 여기 3M 테이프에 굵은 선 따라 이렇게 한 칸씩 잘라주시고 자른 거를 반으로 접어서 3칸, 3칸 정사각형 모양대로 이렇게 하고 이렇게 동그라미로 자르고 이렇게 하면은 이렇게 모양이 두 가지가 나오는데 처음 쓰실 때는 이거를 입 아래에서 붙여서 위로 끌어올리시면서 붙여주시고 그래도 구강호흡이 계속되면 입술 위아래로 테이프를 붙여주시면 됩니다. 경청해 주셔서 감사합니다. 구독, 좋아요, 알림 설정 부탁드립니다.